నిన్న హోలీ పండుగ సందర్భంగా ఆత్రం మహమ్మద్రావు పశువుల కాపరి చిన్న సుద్దగూడలో నిన్న సాయంత్రం సుమారు 8 గంటల ప్రాంతంలో ఆయన ఇట్లా బోర్ల బొక్కలు పడి చనిపోవడం జరిగింది. మరి దగ్గరలో ఉన్నటువంటి మా గ్రామస్తులు మరి ఎందుకు ఇట్లా పడ్డాడు, మరి ఏమైందని చెప్పేసి ఆయన పోయి లేపితే అప్పటికి ఆయన నోరు నుంచి మొత్తం సొల్లు కారుతున్నది. మన కొన ఊపిరితో ఉన్నప్పుడు ఆయన హాస్పిటల్ తీసుకుపోతామని చెప్పేసి ఇట్లా పట్టంగా ఆయన జేబులో ఈ గుల్పారం పాకెట్ అని ఆయన జేబులో కనబడ్డది. దాన్ని కూడా పక్కకు తీసుకొచ్చి మరి ఆయనని హుటాహుటికి హాస్పిటల్ తీసుకుపోయే ప్రాంతంలో ఆయన చనిపోయాడు. మళ్ళా మరి ఎట్లా ఏమైనా కలిగిందా, మరి ఎట్లా చనిపోయాడు, వడదెబ్బకు చనిపోయినా, మరి ఎట్లా చనిపోయినా అని చెప్పేసి మేము గ్రామస్తులందరినీ కూర్చొని చూస్తే లేదు, ఆయన కిష్టగాడు ఇక్కడ లకారంలో ఉన్నటువంటి కిష్టగాడు కళ్ళుకు అలవాటు పడి రోజు పశువులు కాచిన వచ్చిన తర్వాత రోజు తాగుతారని చెప్పేసి తెలిసిన సందర్భంలో ఆయన జేబులో కూడా మేము స్వయంగా చూసి ఆ పాకెట్ని పట్టి దాన్ని టెస్ట్ చేస్తే ఇక్కడ కిష్టగౌడ్ దగ్గరికి వచ్చి మేము లోపల చూస్తే మరి ఈయన నిజంగా మంచి కళ్ళు అమ్ముతున్నాడా, మరి చెట్లు గీసిన కళ్ళు అమ్ముతున్నా, మరి ఇట్లాంటి పాకెట్లు అమ్ముతున్నారని చెప్పేసి మేము లోపలికి వెళ్ళి చూస్తే లోపల ఒక స్టోర్ రూమ్ ఉన్నది, అక్కడ డ్రమ్ ఉన్నది, అక్కడ సాకరీన్ పాకెట్ ఉన్నది, మళ్ళీ అక్కడ వాటర్ పాకెట్లు కట్టేటి ఉన్నాయి మొత్తం. మరి ఎక్స్చేంజ్ వాళ్ళు కూడా గతంలో కూడా ఈ ఒక మరణమే కాదు, చిన్న సుద్దగూడలో ఇప్పటికీ 2 మరణాలు జరిగినాయి. ఒక పిల్లడు ఇదే గుల్పరం తాగి అక్కడ పోయి చెట్టు కూరి చనిపోయాడు. అంతకుముందు కూడా కోర్టులో కూడా అక్కడ డెడ్ బాడీ చనిపోయిన ఆ పిల్లడు కూడా ఈయన కళ్ళు తాగే ఒక దెబ్బకే అక్కడ పడిన ఆయన బాడీలో కూడా మొత్తం ఇదే హాల్కాలు వెళ్ళింది. ఇట్లా వేణనగర్లో కూడా నవోదయ నగర్లో కూడా ఒక పిల్లడు సేమ్ ఇదే కల్తీ కళ్ళు తాగి చనిపోవడం జరిగింది. ఎక్సైజ్ వాళ్ళకి ఎన్నిసార్లు చెప్పినా కానీ చెవిలో పెట్టేసి ఆయనకు మామూలుగా నామమాత్రం కేసు చేసి మళ్ళీ బయటికి వస్తున్నారే తప్ప ఆయనకు బైండవర్ చేస్తే ఆయనకు బైండవర్ చేస్తే ఆయనకు భయం ఉంటుంది, ఇంకోసారి అమ్మద్దని చెప్పేసి ఆయనకు భయం అనేది ఉంటుంది. కాబట్టి మేము గ్రామస్తులం ఒకటే కోరుతున్నాం, ఆయనకు ఇలాంటి ఇంకోసారి మీరు కల్లారా చూస్తున్నారు కానీ ఎక్సైజ్ డిపార్ట్మెంట్ కానీ పోలీస్ డిపార్ట్మెంట్ కూడా అందరూ కల్లారా చూస్తున్నారు. ఏం కలుపుతున్నాడు, ఏం అమ్ముతున్నాడు, ఆయన లోపల కూడా మొత్తము బ్లీచింగ్ పౌడర్ ప్యాకెట్లు, సాకరీన్ ప్యాకెట్లు, అలాగే మొత్తం స్టోరేజ్ ఒక డ్రమ్ము, ఒక వాటర్ మొత్తం ఉన్నాయి, అక్కడ మొత్తం డ్రగ్స్ ఉన్నాయి. కాబట్టి ఇలాంటి కల్పికలు ఎన్నిసార్లు జరిగినా కానీ ఇక్కడ ఎవరు పట్టించుకోవడం. కాబట్టి ఈసారైనా మేము మా గ్రామస్తులు గట్టిగా పడుతున్నాం. కాబట్టి ఇలాంటి కఠిన శిక్షలు వేస్తే వాళ్ళకి జైలుకు పంపాలి, ఇలాంటి ప్రాణాలు పోకుండా చూసుకునే బాధ్యత ఎక్సైజ్ డిపార్ట్మెంట్ అని చెప్పేసి. అయితే ఈ కల్తీ మందు తాగడం వలన యువకుడు బలి అవడంతో స్థానిక ఎస్ఐ సుమన్ భరత్ అలాగే సిఐ వాళ్ళందరూ వచ్చి స్థానిక సర్పంచ్ మడవి మోత్రం వాళ్ళందరూ వచ్చి పరిశీలించి వాడిని అరెస్టు చేయడం జరిగింది. అయితే ఇది ఆదివాసులను చాలా అన్యాయంగా అందరూ ఇది తాగి బలవుతున్నారు కనుక ఆదివాసులు దీని నుండి బయట అంటే దూరంగా ఉండాలి, అప్పుడే ప్రాణాలు బాగుంటాయి, ఆరోగ్యం బాగుంటుందని ఈ సందర్భంగా స్థానికులు వాపోయారు.